ไหม้สินค้าที่ในเป็นปั๊มน้ำมันที่แม่ฮ่องสอนนี่ครับเนาะ ออกกะบ่หันเมื่อไหนเอาไหนก็หลากหลายเด้ครับพี่น้อง ย้อนว่ามันวนหันเมื่อเฮาเป็นลูกอ่อนนั่นนะ ครูว่าหมอสอนในใกล้โจ้เฮากว่าร้านอันใหญ่ๆ ในเวียงนี่เนาะ ก็บ่หันเมื่อไหนก็หันดอน หันน้องๆ จังใดก็กุกจะได้ตัวเจ้าเก่ามือเล็กๆ นั่นแหละเนาะ กว่าจะได้เข้าเวียงนี่มันใช่เรื่องง่ายๆ นี่ครับเนาะ บ่มกว่าแข่งกีฬา บ่มกว่าอิหยังนี่ หยาบหนา แต่จะได้เข้าเวียงนี่ครับเนาะ ออกกะนี่ก็หันจังใดก็กุกจะได้ตัวเจ้าเก่ามือ 10 ปีปลายพู้นเด้ครับพี่น้อง นี่ก็เป็นอันว่าเมืองแม่ฮ่องสอนเฮามื้อเดียวนี่ก็คึกคักคึกปานแท้ๆ นี่ครับเนาะ มีเซเว่นแห มี KFC แห เนี่ยมาปันลูกอ่อนในเมืองแม่ฮ่องสอนได้ซื้อหาหากินกันได้ให้นี่ครับเนาะ ออกกะ ในเฮาได้ไปตัวตังไหนเนาะ ตังกว่าตังปุ้น ก็ตัง KFC นี่ ตังห้องน้ำนี่ไปจื้อเนาะ ออกกะ มันเรียกกว้างนะครับพี่น้อง นี่เนาะ นี่ก็เป็นเดลี่ควีนนี่ครับเนาะ เป็นไอติมครับเนี่ย เป็นเยเคจังได๋ แล้วก็นี่เป็นเบเกอรี่นี่เนาะ เป็นของฝากคู่ตอนจังได๋เนาะ ค่ะ นี่ก็เนี่ยนะ ที่ไหนเนี่ย เป็นคู่ตอนระดับเมืองสามหมอกเฮาเนี่ย แล้วก็ KFC มาเปิดใหม่นะครับเนาะ KFC ในติดจับกับอเมซอนครับพี่น้อง เนี่ย อเมซอนเมืองใต้เนี่ย นี่ อเมซอนฮิมข้างเนี่ย นี่ เนี่ยนะ พอไปเขาตังปุ้นนี่ครับ เป็น ครับ พอไปสุดกลางในเป็นห้องน้ำนี่ครับเนาะ ออกกะ ซึ่งจ้วพี่น้องเขาใครเมือหลีแม่ฮ่องสอนนี่ มือพองเข้าในหลีที่สุดกันนะ ดอกบัวตองมันก็หมอก อันสีเหลืองๆ นั่นก็ตึกกี้นี่เนาะ ที่อำเภอขุนยวมเนี่ยเนาะ เจตอนขุนยวม เจเวียงเมืองแม่ฮ่องสอนค่ะ ในค่ะ เป็นหมอกที่ฮังหลี แล้วก็เหลืองก็สุดหูสุดตานี่กันเนาะ ออกกะ พอสำหรับพี่น้องเขากว่าหลีแม่ฮ่องสอนในวงเดือน 11 จนถึงเดือนกำในนี่ก็หลีครับ